안녕하세요. 오늘은 충전 포트 문제에 대해서 한번 알아보려고 그러는데요. 그리고 교체하는 방법도 보여드리려고 합니다. 이렇게 와이어리스 차저를 이용해서 충전을 할 경우에 충전이 되는데 케이블을 연결해서 충전을 하게 될 경우에 충전이 안 되는 경우가 있어요. 그리고 안 되는 것뿐만이 아니고 다른 케이블을 이용해서 할 경우에 지금 보시면 안 되죠. 다른 케이블을 이용해서 할 경우에 모이스처 디텍팅 또는 수분이나 물기에 관련해서 디텍팅이 돼서 충전이 안 되는 경우가 있습니다. 그런 경우를 해결하는 방법에 대해서 보여드리려고 합니다. 현재 디바이스는 S8이고요. S8 플러스도 동일합니다. 자, 지금 케이블을 바꿔서 다시 연결을 했더니 케이블을 빼라고 나오네요. 문구가 밑에 바로 나오죠. 그리고 moisture has been detected라고 뜨죠. 이렇게 물이 디텍트 됐다고 하는데 드라이 하면 된다고 하는데 실질적으로 드라이 했을 때 안 되는 경우가 상당히 많거든요. 그런 경우에는 충전 포트를 교체를 해줘야 됩니다. 이렇게 생긴 충전 포트를 교체를 해줘야지 이러한 증상이 사라집니다. 자, 그러면은 오늘 이거에 대해서 알아볼게요. 그럼 잠시 기다리는 동안 구독 및 좋아요 먼저 눌러주세요. 자, 안녕하세요. 킬라뮤즈입니다. 충전 포트 교체하도록 하겠습니다. 현재 디바이스는 S8과 S8 플러스 동일하게 수리를 할 수 있는 방법이고요. 자, 그리고 이렇게 툴이 필요합니다. 히건 당연히 필요하고요. 리어 글라스를 먼저 분해를 해야 되고요. 리어 글라스 분해 방법은 S8 스크린 교체 방식과 동일합니다. 수리 방식은 거의 뭐 비슷하고요. 차징 포트, 충전 포트만 뜯어낼 거라서 그 이외의 다른 파트들은 분해를 안 해도 돼요. 근데 스크린 교체 방식과 매우 동일합니다. 자, 리어 글라스 분해를 먼저 하고요. 리어 글라스는 밑에 충전 포트 위를 먼저 공략을 해서 분해를 할 거고요. hit건으로 이렇게 싸주시면 되는데 조금 더 쉽게 뜯기 위해서는 알코올을 조금씩 한 방울씩 이렇게 떨어뜨리면서 해주시는 게 많이 도움이 됩니다. 보드에 데미지는 안 가고요. 알코올을 쓴다고 해서. 그리고 지금처럼 이렇게 해주시면 돼요. 파워는 미리 아까 보셨던 것처럼 꺼주시면 되고요. 자, 이렇게 알코올을 넣으면 안쪽으로 살짝 스며들거든요. 갭이 생기면서. 자, 그리고 툴을 직각으로 먼저 넣고 그 이후에 살짝 기울여서 안쪽으로 깊숙이 조금 넣어주면 됩니다. 자, 깊숙이 넣은데 너무 깊이 넣으면 안쪽에 있는 혹시 모르는 파트에 데미지가 날 수 있기 때문에 너무 깊이는 넣지 않고요. 뭐 한 1cm 정도 넣으면 충분하거든요. 그렇게 작업해 주시면 돼요. 자, hit건과 알코올을 꾸준히 쏴주시면서 이렇게 옆으로 진행을 하면서 리어 글라스를 데미지 없이 뜯을 예정이고요. 지금 옆으로 넘어왔는데 옆에 보면 이 코너 부분이 조금 휘어 있기 때문에 깨질 수 있는 우려가 있기 때문에 알코올을 한번 쏴주시고요. hit건을 충분히 달궈줍니다. hit건으로 글라스를 충분히 달궈주면은 잘 손쉽게 뜯어집니다. 데미지 없이. 자, 이렇게 부드럽게 툴이 옆으로 이동을 해야 돼요. 안 그러고 힘을 너무 줘서 뜯게 되면은 깨질 수 있습니다. 그렇기 때문에 부드럽게 툴이 이동할 수 있도록 해주세요. 자, 지금 보면은 밑으로 이렇게 내릴 건데요. 잠시 후에 보여드릴게요. 일정한 힘으로 툴을 이동을 할 겁니다. 자, 툴을 잡고 일정하게 옆으로 쭉 이동하는 힘보다 힘이 많이 필요하게 될 경우에는 hit건과 알코올을 조금씩 더 쏴주세요. 지금 그리고 더 많은 힘이 필요하게 될 경우엔 그곳에서 멈춰주고요. hit건과 알코올을 이용해서 분해해 주시면 됩니다. 자, 그러면 이러한 방식으로 끝까지 분해를 해줄게요.
자, 이렇게 여기 마지막 부분을 분해를 했고요. 자, 이제 분해가 됐다고 드러내면 안 되고요. 뒤에 지문인식 케이블이 있죠. 이 지문인식 케이블을 잘 분해를 해 주셔야 돼요. 안 그러고 그냥 확 뜯을 경우에 문제가 끊어질 수도 있고 문제가 생길 수도 있거든요. 그렇기 때문에 조심히 리어 글라스를 들어주고요. 자, 간섭이 있는 스티커는 제거를 해주고요. 자, 위쪽에 간섭이 있어서 살짝 제거를 해줬고요. 케이블이 안쪽 카메라 밑에 있거든요. 케이블 연결 부위가. 그래서 잠시만요. 이 부분. 자, 지금 보이시나요? 안쪽에. 사진상으로 잘 안 보여서 육안으로 보면은 잘 보이거든요. 눈으로 보게 될 경우. 그래서 잠시만요. 여기를 살짝 비틀어 주면은 지금처럼 보이게 됩니다. 자, 지금처럼 보이면은 이런 플라스틱 툴을 이용해서 살짝 디스커넥트를 해주시면은 쉽게 분해가 됩니다. 자, 이렇게 분해를 해서 안전한 곳에 놔두시고요. 이후에 뒤에 있는 스크류, 모든 스크류를 다 빼주도록 하겠습니다. 스크류 분해가 완료되고 뒤에 있는 덮개를 뺄 예정인데요. 덮개 뺄 때 이렇게 얇은 툴을 이용해서 살짝만 넣어서 빼주시면 됩니다. 너무 깊게 넣을 경우에는 지금 보이는 메인보드가 손상될 수 있습니다. 그렇기 때문에 조금만 넣어서 빼줄게요. 한 1mm, 2mm 정도만 넣어도 충분히 빠집니다. 자, 이렇게 힘으로 하려고 하지 말고요. 툴을 이용해서 천천히 빼주시면 손쉽게 빠집니다. 덮개를 모두 뺐으면 이제 배터리 케이블을 제일 먼저 빼주셔야겠죠. 배터리 케이블 먼저 디스커넥트를 해주고요. 지금 현재 저는 손톱을 이용해서 하고 있는데 손톱보다 아까 플라스틱 툴을 이용하면 되는데 플라스틱 툴을 이용할 줄 모르게 될 경우에 어떻게 이용하는지 모르는 상황에서 막 쓰다 보면은 안쪽에 있는 컴포넌트들을 데미지를 입힐 수 있기 때문에 항상 그러한 것들은 숙지하에 사용하시기를 바랍니다. 뭐 손톱을 이용해도 크게 지금까지 문제가 없었기 때문에 손톱을 이용하셔도 되는데 가급적이면 손에서 땀이 나오기 때문에 가급적이면 플라스틱 툴을 이용하는 게 훨씬 더 안전하다고 봅니다. 하지만 모를 경우를 대비해서 지금처럼 제가 보여드리고 있는 상황입니다. 자, 그리고 이 안테나 케이블 지금처럼 목에 집어넣어서 살짝 들어 올리시면 빠집니다. 자, 그리고 이제 메인보드를 뺄 건데요. 자, 메인보드를 아무런 힘 없이 이렇게 빼도 지금처럼 떨어져 나오는 상황이 돼야 되거든요. 이거보다 더 많은 힘이 필요할 경우에는 뭔가가 잡고 있다는 거기 때문에 항상 확인해 주시고요. 지금 이 케이블이 충전 포트 케이블입니다. 자, 지금처럼 완료가 다 되었고요. 분해가 다 되었고요. 메인보드는 안전한 곳에 치워주시고 이제 차징 포트, 충전 포트 위에 있는 스크류를 분해를 해줄게요. 그 다음에 이어잭 케이블을 이렇게 분해하고 이어잭을 밑에서 위로 빼주시면 됩니다. 트위저를 이렇게 위로 올려주시면 쉽게 빠져요. 자, 이 부분 먼저 빼주시고요. 이후에 충전 포트 분해해 주도록 할게요. 뭐 쉽게 그냥 뜯어 주시면 되는데 지금 보이는 안테나 케이블을 먼저 빼줄게요. 안테나 케이블을 지금처럼 먼저 분해를 해 주시고요. 그 이후에 새 거에다가 같이 연결을 해 주는데 모양 동일하게 맞추셔서 넣어 주시면 돼요. 케이블 위에다가 지금처럼 연결해 주시고요. 포지션에 맞게끔 처음과 동일하게 모양을 맞춰 주시면 됩니다. 그렇게 어려운 부분 아니고요. 자, 이렇게 해주시면 되고요. 뒤에 가끔 스티커들이 붙어 있거든요. 이 스티커들을 같이 제거해 주시면 됩니다.
충전 포트는 지금처럼 이렇게 분해를 해주시면 되고요. 어디 뭐 딱히 문제 있어 보이지는 않는데 조금 얼룩이 있네요. 이 얼룩이 물에 의한 얼룩인지 조금 애매한데 아무튼 이렇게 분해해 주시면 되고요. 이제 충전 포트를 연결을 해야 되는데 저 같은 경우에는 메인보드에 미리 연결을 합니다. 아까 메인보드를 뺄 때 뒤집어서 뺐죠. 그거를 다시 거꾸로 넣을 때 조금 처음 하시는 분들이 어려워하는 상황이 있어서 이렇게 저 같은 경우에 가르쳐 드릴게요. 여기 지금 이 부분이 원래 세팅이 돼 있으면 연결하기가 좀 다소 불편하거든요. 그래갖고 저 같은 경우는 불편하지 않게 하기 위해서 미리 하는 방법으로 가르쳐 드리도록 하겠습니다. 사람마다 방법은 다르기 때문에 뭐 이러한 방법도 있다는 거에 대해서 알아두시면 되고요. 자, 이제 미리 연결을 먼저 할게요. 자, 이렇게 연결을 할 때 밑에 부분이, 자, 지금 화면에서 밑에 부분, 충전 포트 부분을 먼저 넣어 주시면 됩니다. 위에 부분을 넣게 되면 밑에 충전 포트 연결할 때 조금 불편하거든요. 그래서 미리 이렇게 연결을 해놓고 안테나 케이블이 메인보드 위로 이렇게 잘 진행되도록 포지션 맞춰주시고요. 이후에 연결을 해주시면 돼요. 처음 사용하는 케이블이 좀 뻣뻣해서 포지션을 맞추는데 좀 어려울 수 있어요. 자, 그래서 안쪽 먼저 이렇게 부착해 주시면 됩니다. 이후에 간섭 있는 케이블들 포지션 맞춰주고요. 포지션이 맞는지 전부 다 확인 한 번씩 해주시고요. 안테나 케이블은 메인보드 밑으로 들어가서 위로 올라오는 방식으로 해주시고요. 다른 곳에도 케이블이 역시 간섭이 없도록 항상 확인해 주시고 안착시켜 주시면 됩니다. 메인보드를 안착시켜 주시면 됩니다. 자, 지금처럼 된 후에 도 커넥터 스크류 먼저 넣을게요. 자, 여기 스크류를 넣는데 보면은 구멍이 위에 있고 하나 밑에 있잖아요. 근데 요렇게 이렇게 위에 있고 아래 하나가 있는데 요렇게 헷갈릴 때는 항상 여기 보이는 여기는 워셔가 없고 여기는 워셔가 있잖아요. 워셔가 있는 곳에 스크류를 박아 주시면 돼요. 없는 곳에 넣게 되면은 이 회로 자체가 망가질 수 있기 때문에 보드에 있는 회로가 망가질 수 있기 때문에 이렇게 워셔가 있는 곳에 넣어 주시면 됩니다. 이어폰 잭 넣을 때도 밑에 먼저 넣어서 연결해 주시면 되고요. 역시 스크류 쪼아 줄게요. 자, 이제 모든 케이블들을 연결해 주도록 할게요. 안테나 케이블들 먼저 연결하고요. 스크린 케이블 연결해 주도록 할게요. 스크린 케이블 이후에 다른 케이블도 연결 쭉 해주도록 하겠습니다.
자, 이제 배터리 케이블 연결해주고 뒤에 덮개를 덮어줄게요. 덮개를 덮기 전에 여기 항상 확인해야 되는데 이 안테나 케이블이 위치가 포지션이 제대로 되지 않으면은 덮개가 잘 안 덮이거든요. 자, 그래서 배터리 케이블 다시 빼고요. 안테나 케이블을 포지션을 다시 맞춰주고 지금 이렇게 남는 경우에는 뒤에 커버가 잘 안 닫힐 수 있어요. 플랫하게 닫히지 않게 되면은 리어 글라스까지 안 들어가는 현상이 있기 때문에 지금처럼 제 포지션 꼭 해서 뒤에 커버 정확하게 넣어줄게요. 자, 이제 다 됐고 배터리 케이블 연결을 했고요. 리어 덮개, 이게 라우드 스피커와 같이 붙어 있어서 덮개 붙여주도록 할게요. 스크류, 남은 스크류들 넣어줄게요. 심카드도 준비해 주시고요. 위쪽 덮개 또 넣어줄게요. 밑에 먼저 넣고 위에 넣어주는데 포지션 동일하게 다 들어가는지 확인해 주시고요. 조금이라도 튀어나온 곳이 있으면 안 됩니다. 이후에 스크류 또 넣어줄게요. 심카드 홀더 넣어주시고요. 자, 이제 거의 다 마무리가 되었는데요. 이 부분에 지문인식 케이블이 있잖아요. 지문인식 케이블을 꼭 미리 설치해 주시기를 이게 꼭은 아니고요. 미리 설치를 해도 되고 나중에 설치를 해도 되는데 미리 설치하면은 더 편하거든요. 리어 글라스를 붙일 때 엄청 편하거든요. 그래서 저는 미리 빼서 연결을 해놓고 글라스 작업을 합니다. 그래서 이렇게 알코올을 이용해서 지문인식 케이블만 분해를 합니다. 뭐 좋은 팁이 있으면은 저보다 뭐 더 나은 팁이 있으면은 언제든지 댓글 달아주세요. 제가 한번 확인해보고 그쪽이 더 좋으면 그런 방법도 있다고 나중에 설명을 해드리도록 하겠습니다. 자, 이렇게 지문인식 케이블 연결해 주시고요. 그리고 B7천을 이용해서 리어 글라스를 붙여주도록 할게요. B7천은 조금씩 쭉 뿌려주시면 되고요. 그다지 뭐 어려운 건 아니니 빠르게 진행할게요. 자, 다 붙이고 글라스 붙여주도록 할게요. 글라스 붙이고 나서 5분에서 10분 정도 있어야지 정확히 붙습니다. 그래서 조금 이렇게 붙여서 홀딩 해 놓으시면 좋습니다. 이후에 이제 파워 끌 건데요. 지금처럼 이렇게 묻어 있는 것들은 나중에 다 굳은 다음에 알코올이나 윈덱스 이런 걸로 닦아주시면 되고요. 지금 현재 이 디바이스는 SA 플러스였고요. SA8도 동일한 방식으로 수리를 하시면 됩니다. 동일한 문제일 경우에는. 자, 그러면은 이게 다 켜지면은 충전 테스트 한번 해보도록 하겠습니다. 자, 무선 충전 이상 없이 잘 진행되고 있고요. 이제 케이블로 바꿔서 케이블로 충전을 해볼 건데요. 케이블. 네, 충전 바로 되고요. 차징 한다고 되어 있네요. 충전도 되고요. 아까처럼 메시지도 안 뜨네요. 자, 지금처럼 이렇게 바꿔주시면은 문제없이 사용하실 수 있습니다. 그럼 구독 및 좋아요 눌러주시고요. 다음에 다른 영상으로 만나겠습니다.